މިއަދުގެ ކޮމިޓީތަކުގެ މަސައްކަތް ތާވަލް ކުރެވިފައި ހުރި ގޮތް ދަންނަވާލާނަން. 10 ގަޑި 30 މިނެޓުގަ އިޤްތިޞާދީ ކޮމިޓީ، 10 ގަޑި 30ގަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީ، 12 ގަޑި 30ގަ ޖުޑިޝަރީ ކޮމިޓީ، 12 ގަޑި 30ގަ މާލިއްޔަތު ކޮމިޓީގެ ސަބް ކޮމިޓީ، 15 ގަޑި 30 މިނެޓުގަ ލާމަރުކަޒީ ކޮމިޓީ. ވޯޓަށް ދަންނަވާލާނަން. އިއްޒަތްތެރި ހުރިހާ މެމްބަރުން ވެސް ކާޑުކޮޅުތައް ޗެކްކޮށްލެވުމަށް ހަނދުންފުޅުކޮށް އަރުވަން. މިއަދު ޖުމްލަ ފަސް ވޯޓަކަށް ދަންނަވާލަން އެބައޮތް. ފުރަތަމަ ވޯޓަށް ދަންނަވާލާނަން. ސަރުކާރުގެ ފަރާތުން މަކުނުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އާދަމް ޝަފީޤް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 8/2021 ގައުމީ ޕޭމަންޓް ސިސްޓަމްގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލް ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 69، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 65، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު އެކެއް، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 65، ފާސްވުމަށް ބޭނުންވާ އަދަދު 33. އެހެންކަމުން މި ބިލް ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން މި ބިލް ދިރާސާ ކުރުމަށް މާލިއްޔަތު ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގައި ދަންނަވަން. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދު ހުށަހަޅުއްވާފައިވާ މާލެ ފިޔަވާ އެހެން ސަރަހައްދުތަކުގައި ހަރަކާތްތެރިވާ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުން ބޭނުންކުރާ ކަރަންޓާ ފެނުގެ ޚިދުމަތަށް ބޮޑު އަގެއް ހޭދަކުރަން ޖެހިފައިވުމުން، މިކަމާމެދު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ދެކެވަޑައިގަންނަވާ ގޮތެއް ދެނެގަތުމަށްޓަކާ ހުށަހަޅާ ގަރާރު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 72، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 0، ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 71، ފާސްވުމަށް ބޭނުންވާ 36. އެހެންކަމުން މި ގަރާރު ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން މި ގަރާރު ދިރާސާ ކުރުމަށް އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. ގަލޮޅު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މީކާއިލް އަޙްމަދު ނަސީމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 9/2014، ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހަށް ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެތިބި މެމްބަރުންގެ އަދަދު 72، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 71، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 71، ފާސްވުމަށް ބޭނުންވާ އަދަދު 36. އެހެންކަމުން މި ބިލު ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން މި ބިލު ދިރާސާ ކުރުމަށް ޖުޑިޝަރީ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގައި ދަންނަވަން. ސަރުކާރުގެ ފަރާތުން ދިއްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަބްދުއްލަތީފް މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 8/2020، ފެނާ ނަރުދަމާގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލު ރައްޔިތުންގެ މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ. ތިބޭފުޅުން ތަންކޮޅެއް އަޑު މަޑުކޮށްލީމަ އަޅުގަނޑު ނަތީޖާ އިޢުލާނު ކޮށްލަން މި މަޑުކޮށްލީ. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 72، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 60، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު ނުވައެއް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގައި ބައިވެރިވި މެމްބަރުންގެ އަދަދު 69، ފާސްވުމަށް ބޭނުންވާ 35. އެހެންކަމުން މި ބިލު ބަލައިގަތުމަށް ފާސްވެއްޖެ. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތިން، ރިޔާސަތުން ވާހަކަ ދައްކަމުން ގެންދާއިރު، މެމްބަރުން ވާހަކަ ދެއްކުމަކީ މަޖިލީހުގެ ގަވާއިދު ހުއްދަކުރާ ކަމެއް ނޫން. އެހެންކަމުން ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 100 ވަނަ މާއްދާގެ ރާގާވާ ގޮތުގެ މަތީން މި ބިލު ދިރާސާ ކުރުމަށް އެންވަޔަރަންމަންޓް އެންޑް ކްލައިމެޓް ޗޭންޖް ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. މި ވޯޓުގެ ވަގުތު ހަމަވިއިރު އިޝާރާތް ކުރައްވާފަ އޮންނަމަ އަޅުގަނޑަށް ބަލާލެވުނީސް. އޭގެ ފަހުން އިޝާރާތް ކުރެއްވި. އާދެ، މިހާރު މި ދަންނަވާލަނީ މިއަދުގެ އެންމެ ފަހު ވޯޓަށް. ހުރިހާ އިއްޒަތްތެރި މެމްބަރުން ވެސް އަލުން ކާޑުކޮޅުތައް ޗެކްކޮށްލެވުމަށް އަޅުގަނޑު ދަންނަވަން. އާދެ، މިއަދުގެ އެންމެ ފަހު ވޯޓަށް މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީގެ 147 ވަނަ މާއްދާގެ ދަށުން އުއްތަމަ ފަނޑިޔާރުކަމުގެ މަގާމަށް ހއ. ހޯސްޓް ސައިޑް އަލްއުސްތާޛް ޢަބްދުލް ޣަނީ މުޙައްމަދު އައްޔަން ކުރެއްވުމާ މެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓު ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 72، ފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރުންގެ އަދަދު 62، ނުފެންނަ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ނެތް، ވަކި ގޮތަކަށް ވޯޓު ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓު ދެއްވި މެމްބަރަކު ވެސް ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 62، ފާސްވުމަށް ބޭނުންވާ އަދަދު 32. އެހެންކަމުން އުއްތަމަ ފަނޑިޔާރުގެ މަގާމަށް ހއ. ހޯސްޓް ސައިޑް އަލްއުސްތާޛް ޢަބްދުލް ޣަނީ މުޙައްމަދު އައްޔަން ކުރެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 6 އޯގަސްޓް 2025 ވާ ބުދަ ދުވަހު ހެނދުނު 9 ގަޑި 30 މިނިޓުގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.